요즘 이런 얘기 한 번쯤 들어보셨을 겁니다. 비만 주사 맞았더니 코골이가 줄었다더라. 숨 멎는 것도 덜해진 것 같다더라. 이 말 반은 맞고 반은 틀렸습니다. 안녕하세요. 닥터진의 시원톡톡 이비인후과 전문의 진봉준입니다. 그럼 마혼자로만 맞으면 수면무호흡증도 해결되는 거 아니야? 이렇게 생각하시는 분들 많으실 텐데요. 결론부터 말씀드리겠습니다. 마혼자로 하나만으로 수면무호흡증이 해결되지는 않습니다. 오늘 영상에서는 마혼자로가 수면무호흡증에 어디까지 도움을 줄 수 있는지, 어떤 사람에게 의미가 있는지, 그리고 왜 수면다원 검사와 양압기 이야기를 반드시 같이 해야 하는지 차근차근 정리해 드리겠습니다. 수면무호흡증을 자는 동안 숨이 멎는 질환이라고 알고 계신 분들이 많습니다. 맞는 말이긴 합니다. 하지만 조금 더 정확히 말하면 자는 동안 숨길이 반복적으로 막히면서 몸이 계속 깨어나는 질환입니다. 숨이 막히면 산소가 떨어지고 그때마다 뇌가 급하게 몸을 깨웁니다. 이 과정이 대부분 기억에 남지 않기 때문에 난 중간에 깬 적이 없는데요? 라고 느끼는 경우가 많죠. 그런데 이런 일이 밤새 수십 번, 많게는 수백 번 반복되면서 아침에 자고 일어나도 몸이 전혀 쉰 느낌이 들지 않습니다. 여기에 체중이 늘어나면 문제가 더 커집니다. 목, 혀, 숨길 주변에 지방이 쌓이면서 잘 때 숨길이 더 쉽게 눌리기 때문입니다. 그래서 체중이 늘수록 코골이와 수면무호흡증이 같이 심해지는 경우가 많습니다. 그래서일까요? 요즘 마혼자로를 마치 수면무호흡증 치료제처럼 생각하는 분들도 계십니다. 이건 정확히 짚고 가야 합니다. 마혼자로는 숨기를 치료하는 약이 아닙니다. 마혼자로는 원래 당뇨 치료 목적으로 개발된 약이고 지금은 비만 치료제로 사용되고 있습니다. 이 약의 핵심 작용은 간단합니다. 배고픔을 덜 느끼게 하고 적은 양에도 배부름이 오래가게 만들고 그 결과 먹는 양이 자연스럽게 줄어들게 합니다. 그래서 체중이 빠집니다. 즉 핵심은 이겁니다. 마혼자로가 숨길을 직접 넓혀주는 건 아니지만 체중이 줄면서 숨길을 누르던 압력이 줄어들고 그 결과로 수면무호흡증 증상이 완화되는 경우가 일부에서 나타난다는 점입니다. 그렇다면 이제 이 질문을 해야겠죠? 그 일부가 도대체 어느 정도일까요? 이론 말고 실제로 연구 결과는 어떻게 나왔을까요? 비만을 동반한 수면무호흡증 환자들을 대상으로 체중 감량 치료를 진행한 연구들을 보면 체중이 많이 줄어든 분들 중에서 약 30에서 40% 정도에서는 무호흡 증상이 크게 줄거나 거의 보이지 않게 된 경우도 있었습니다. 하지만 여기서 꼭 같이 봐야 할 숫자가 있습니다. 나머지 60% 이상에서는 증상이 줄어들긴 했지만 수면무호흡증이 사라지지는 않았습니다. 즉, 마혼자로는 완치약이 아니라 증상을 완화시켜 줄 수 있는 하나의 보조수단이라고 이해하셔야 합니다. 여기서 가장 중요한 이야기가 나옵니다. 마혼자로를 쓰느냐 마느냐 보다 훨씬 먼저 확인해야 할 것, 바로 수면다원 검사입니다. 수면무호흡증은 느낌으로 판단하면 거의 항상 빗나갑니다. 좀 좋아진 것 같아요 라는 말과 숨이 잘 쉬어지고 있다는 건 전혀 다른 이야기입니다. 수면다원 검사는 하룻밤 자는 동안 숨이 얼마나 자주 막히는지, 산소가 위험하게 떨어지는 순간이 있는지, 잠이 얼마나 자주 끊기는지를 한 번에 확인하는 수면 종합 검사입니다. 이 검사를 통해서 의사는 이렇게 판단을 합니다. 지금 무호흡증의 중심 원인이 체중인지, 구조인지, 체중이 줄면 좋아질 가능성이 있는 상태인지, 아니면 체중이 줄어도 양압기 치료가 꼭 필요한 상태인지, 이걸 확인하지 않고 마혼자로부터 시작하는 건 지도 없이 길을 나서는 것과 같습니다. 실제로 진료실에서 마혼자로 맞고 좋아진 것 같아요 라고 오셨는데 검사를 해보면 숨 멎는 횟수는 거의 그대로인 경우 생각보다 많습니다. 반대로 본인은 전혀 문제 없다고 느끼는데 검사에서는 잠자는 동안 산소가 위험한 수준까지 떨어지는 분들도 적지 않습니다. 수면무호흡증은 느낌과 실제 상태가 가장 많이 어긋나는 질환 중 하나입니다. 그래서 검사가 치료의 출발점이 될 수밖에 없습니다. 양압기는 잠자는 동안 공기를 보내서 숨길이 무너지지 않게 계속 열어주는 치료입니다. 수면무호흡증에서 가장 기본이 되는 비수술적 치료이고 지금도 가장 많이 사용되고 있습니다. 왜냐하면 수면무호흡증의 핵심 문제는 체중 그 자체가 아니라 자는 동안 숨길이 좁아진다는 점이기 때문입니다. 그래서 검사 결과에 따라서는 마혼자로를 쓰더라도 양압기를 먼저 사용하거나 두 가지를 같이 병행하는 경우가 훨씬 안전하고 효과적인 경우가 많습니다.
그렇다면 누구나 마원자로를 쓸 수 있을까요? 그렇지 않습니다. 현재 처방 기준은 대략 이렇게 정리됩니다. 체질량 지수 30 이상인 고도 비만, BMI 27 이상이면서 당뇨병, 고혈압, 이상지질혈증, 폐쇄성 무호흡증, 심혈관 질환 같은 동반 질환이 있는 경우, 기존 당뇨 치료로 혈당 조절이 잘 되지 않는 분들입니다. 이 기준에 해당하는지 여부는 반드시 의료진 판단이 필요합니다. 많이들 물어보시는 게 이거 보험 되나요? 입니다. 현재 마원자로는 비만 치료 목적에서는 급여 적용 대상이 아닙니다. 다만 개인이 가입한 실손보험 약관에 따라 일부 보장 여부가 달라질 수는 있습니다. 그래서 무조건 된다, 안 된다가 아니라 본인의 보험 약관 확인이 꼭 필요합니다. 중요한 건 보험보다 먼저 내 몸 상태에 맞는 치료인지를 확인하는 것입니다. 오늘 내용을 한 줄로 정리하면 이겁니다. 수면무호흡증 치료의 출발은 수면다원 검사입니다. 현재 상태를 정확히 확인하고 양압기로 숨기를 안정시키고 필요한 경우 마원자로 같은 체중 치료를 보조적으로 병행하는 것, 이 흐름이 가장 안전하고 가장 현실적인 방법입니다. 마원자로는 체중 감량을 통해 수면 무호흡 증상을 줄여줄 수 있는 가능성을 가진 약입니다. 하지만 마원자로 하나만으로 모든 수면 무호흡증이 해결된다고 생각하시면 안 됩니다. 중요한 건 지금 치료 방향이 맞는지 검사로 확인하고 결정하는 것입니다. 이 영상을 보시면서 이거 내 얘기 같은데? 라는 생각이 드셨다면 미루지 말고 수면다원 검사부터 받아보시길 권해드립니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드리고요. 궁금한 점은 댓글로 남겨주시면 다음 영상에서 이어서 풀어보겠습니다. 끝까지 시청해주셔서 감사합니다.